굉장히 퀵하게 짐을 싸보겠습니다. 제가 작은 캐리어가 있는 줄 알고 캐리어에 맞게끔 짐을 챙겼는데 예상보다 짐을 좀 더 많이 넣어도 될 것 같습니다. 짐이 아주 넉넉해져서 챙길까 말까 했던 것들을 내일 입을 옷도 따로 챙겨보려고요. 여행 가는 거 같네. 편하게 입을 바지, 그다음 귀여운 모자, 내일이 엄청 춥다고 해서 떼택 레깅스도 챙깁니다. 장갑, 바다는 추우니까 핫팩. 그리고 이것들이 저의 여행 필수 파우치들인데 브랜드 제품이고요. 메이크업 파우치예요. 거울을 이렇게 세워두고 메이크업 해도 좋고, 그전까지 무인양품 거를 사용하고 있었는데 브랜드로 갈아탔습니다. 이렇게. 그다음 GBH의 여행 파우치인데요. 워시, 로션, 그다음에 샴푸, 트리트먼트까지 알짜배기 파우치입니다. 이건 제가 따로 들고 다니는 샤워 타올. 이렇게 밤부 재질이라 물 묻히면 조금 부드러워지고 시원해요. 파우치 안에 쏙 넣어서, 그다음에 이거는 이제 기초 케어하는 거. 이렇게 걸어두고 쓰는 거. 몇 년째 쓰고 있는데도 해진도 없고 잘 쓰고 있습니다. 이렇게 생긴 큐라덴 제품 기억하시나요? 아직도 잘 쓰고 있습니다. 그다음에 작은 클렌징 폼과 클렌징 밤 여행용, 헤어밴드 하나, 에어팟, 노트북 충전기. 진짜 너무 많이 챙기고 있는 것 같은데? 다이슨 헤어 관련 용품들 한 달 아닙니다. 그다음 어그. 네, 여러분 이제 다 챙긴 것 같아요. 휴대폰 충전기를 안 챙길 뻔했어요. 자, 바로 재판부터 가야 하기 때문에 손가방 따로 챙깁니다. 메이크업 파우치, 그다음에 노트북 빠르게 챙기겠습니다. 이대로 쏙 들고 가면 됩니다. 오른쪽은 오늘 제가 입을 패딩인데 내일 바다 보면서 좀 밝은 패딩 입고 싶어서 똑같은 거 흰색도 챙겨가려고요. 끝! 준비 완료. 패딩은 이런 느낌입니다. 재판 들어갈 때는 차에 있는 자켓으로 갈아입고 들어갈 거예요. 다녀와 볼게요. 3시간 운전길 화이팅! 날씨 너무 좋다. 신나게 달려볼게요. 여러분 지금 제가 꽤 왔는데 1시간 50분이 남았다. 날이 너무 좋다. 여러분 제가 마지막 강릉이 하트 시그널 나가기 전이거든요. 여기는 항상 공기가 차갑고 맑은 게 느껴지고, 이제 공원까지 10분 안쪽이면 도착할 것 같습니다. 여러분 저는 도착했습니다. 이게 너무 플러피해서 입고 갈 순 없으니 구색을 갖추겠습니다. 강릉지원 이번이 3번째, 4번째로 오는 재판이네요. 귀여워요, 여긴 보면이. 서울은 보통 다 한눈에 안 들어오는데 고개를 치켜 들어야 되는데 여기는 이렇게 한눈에 딱 들어옵니다. 30분 정도 일찍 도착을 했는데 일찍 들어가봤자 딱딱한 의자에 앉아 대기하는 수밖에 없어서 차에서 일지 정리 좀 하고 들어가겠습니다. 신발 운동화를 신고 와서 앵클 부츠로 갈아 신겠습니다. 그냥 패딩 입고 들어가서 여러분 다녀오겠습니다. 조금 이따 만나요. 차를 어디다 세웠더라? 기억이 안 나네.
여기 항상 올 때마다 기차 타고 오고 운전해서 오는 거는 처음이니까 그래가지고 깜빡했습니다. 오면 이제 긴장이 싹 풀린다. 배고프다. 여러분 저 밥 먹으러 가자 있어요. 25? 그쯤에 처음 와서 7년? 강릉 올 때마다 제가 들리는 곳이거든요. 엄마들이 다 그러고. 근데 어제오픈도 주셨네요. 감사합니다. 그때는 언니가 먹겠습니다. 그래서 나도 이제 그 친구들 2명을 데리고 3명이 치는 거야. 일주일에 한 번이다. 그러니 오빠 어떻게 하고 그 싶어? 누나도 건축을 그것도 맹하게 잘해야 돼. 한 3시에. 여기가 벌써 몇 년째죠, 해봤나? 이제 잘 모르겠어요. 15년은 15년 넘었는데 넘었어요? 네. 잘 먹었습니다. 안녕히 계세요. 제가 되게 좋아하는 카페가 있거든요. 라떼가 진짜 맛있는 집이 있는데 거기를 갈지 아니면 바다가 좀 보이는 데 가서 일을 할지. 숨어 있는데 못 찾고 있어. 계속 못 찾고. 여기가 약간 여러분 이제 숙소로 가보겠습니다. 이번 숙소도 급하게 고른 것 치고 너무 마음에 들어서 엄청 기대됩니다. 지금 제가 있는 곳이 강릉 시내인데 여기서 20분 안쪽으로 갈 수 있더라고요. 빠르게 가서 체크인하고 업무 좀 보다가 그다음에 다시 강릉 시내로 나오겠습니다. 너무 좋다. 여기 너무 예쁘다. 그래요? 가끔 중간집은 혼자 오시는 분들 종종 계시거든요. 오고 싶었는데 어떻게 딱 맞아가지고 제가 지금 거의 전날에 예약했거든요. 우와. 여기가 딱 침실. 좋은데 나무 냄새가 진짜 좋네요. 여기 화장실도 한번 내친 김에 볼까요? 화장실 채광이 되게 좋구나. 이렇게 화장실이 저 반사선으로 내리쬐는 햇빛이 너무 예쁘다. 의도하신 건가? 이거 샤워실인가? 샤워실이 아니라 테라스네요. 너무 좋다. 그러면은 샤워는 어떻게 하지 여기서? 샤워를 못하는 건가? 근데 여기 지금 샤워실이 없어서
샤워를 공용 공간에서 하나? 못하는 건가? 했는데 아마 저기가 샤워실인 것 같아요. 아하, 샤워실 엄청 크네요. 호지는 논뷰예요. 잘 어울린다, 숙소랑. 자전거를 빌려 탈 수 있다는데 너무 추워서 엄두를 못 내네요. 날을 따뜻할 때 다시 와야겠어. 아니 여기 일이 있어서 왔다가 하루 머물고 가려고 급하게 잡았어요. 여러분, 이 중 오늘 제가 광고로 보여드릴 제품이 있습니다. 제 영상마다 등장했었던 이 서피스 광고를 하는 날이 다옵니다. What's in my bag 영상에서도 보여드린 적이 있고 제가 자주 사용하니까 여러분이 항상 사용기를 궁금해 하셨는데 이번 기회에 좀 자세히 다뤄드리게 되었습니다. 저는 일단 기계에 해박한 사람은 아니어서 정말 보통의 직장인 1그로서 풀어드리는 그런 후기입니다. 제가 2021년 변호사 수습을 마치고 이 서피스를 구매했었으니까 얘도 이제 5년차? 저의 모든 연차에 다 함께 했다고 봐야죠. 구매할 당시에 단언컨대 다른 선택지가 아예 없었습니다. 제가 아는 변호사님들 중에 일을 좀 잘하고 센스가 있는 사람들이라면 다 이 서피스를 사용하고 계셨거든요. 처음 들인 서피스가 A 프로 모델이었는데 그때도 그렇고 지금도 그렇고 모두 컬러는 플래티넘 컬러입니다. 실버 기운이 은은하게 감도는 색상이에요. 마이크로소프트가 이렇게 잘한다고? 이 컬러? 이 디자인? 이러면서 그런 충격이 좀 있었던 것 같아요. 오늘 보여드릴 제품은 바로 서피스 프로 11번째 에디션입니다. 제가 기존에 사용하고 있던 모델의 장점들을 그대로 옮겨 담아서 업그레이드된 그런 버전입니다. 제가 경험한 서피스의 장점 중 가장 최고의 그런 지점은 바로 휴대성입니다. 이렇게 노트북을 접으면 너무 컴팩트해져서 노트북을 위한 가방이 따로 필요 없어요. 그냥 여러분이 가지고 계신 숄더백들에 그냥 쏙쏙 들어갑니다. 그리고 가벼워요. 저와 같은 일반인에게 이런 전자기기라는 것은 고차원적인 기능보다는 휴대성이 가장 중요한 포인트거든요. 두 번째 장점은 바로 멀티모드입니다. 보세요, 여러분. 이렇게 헤드가 떨어집니다. 지금은 이런 노트북들이 좀 많이 나왔지만 처음 이거 보고 제가 입이 떡 벌어졌어요. 저는 이 태블릿 모드를 어떻게 이용하냐면 오늘도 그렇고 이제 재판 갈 때 이 상단에 서류들을 띄우고 신속하게 서류를 훑는 용도로 사용합니다. 터치가 되거든요. 이 얇디 얇은 태블릿 덕분에 저희 변호사들이 이제 몸통만한 기록 뭉치 그런 거 이고 지고 다니는 그런 일들이 없어졌죠. 또 하나의 용도는 이 슬림펜. 슬림펜을 사용해서 메모하고 스케치할 때 많이 사용합니다. 아예 재판정에서 변론도 기록하고 필요한 스케치 작업도 하고 법원에 가서 이제 재판정에 입정을 하면 이렇게 노트북을 펴고서 변론을 할 수는 없단 말이에요. 근데 이 태블릿은 앞에서 보시기에 그냥 종이에 기록하는 것처럼 보이잖아요. 보는 사람들도 불편함이 적죠. 아마 학생분들 수업 들으실 때도 저랑 좀 비슷하지 않을까 싶습니다. 물론 이 태블릿 모드는 영상을 시청할 때도 굉장히 좋습니다. 결합은 마그네틱으로 굉장히 쉽게 됩니다. 뭐 노트북 모드야 더 말할 게 없죠. 대한민국 대부분의 직장인이라면 워드, 엑셀, 마이크로소프트의 문서 기능을 사용하고 계실 텐데 서피스에서 문서 작업하는 거는 본가에서 밥 먹는 거랑 비슷하죠. 당연하게도 관공서 업무 보실 때도 전혀 삐걱거림이 없습니다. 여기까지는 이제 피상적인 장점들을 제가 쭉 나열해봤고요. 이번 모델에서 확 와닿은 기능적인 장점들이 있습니다. 여러분들도 그러신가요? 저희 업무에서도 요즘 AI가 유용하게 사용되는 추세거든요. 잘 이용하면 굉장히 요긴하다는데 저는 아직까지는 적응 단계에 있는 것 같습니다. 그런데 이 서피스 내의 AI 기능은 딱 쓰기 좋은 정도로 채워져 있습니다. 필요 이상으로 복잡하다거나 과하게 테크니컬하지도 않습니다. 저 같은 사람에게 최적화된 정도예요. 먼저 코파일럿 기능이 있습니다. 간단하게 보여드리자면 이렇게 이제 영수증 내 숫자를 그대로 문서화해줄 수 있는 기능입니다. 투자 곱하기의
정말 좋고, 의뢰인들이 이제 저희는 하드카피를 많이 전달 주시거든요. 영수증이라든지 뭐 문서라든지 그런 것들을 일일이 하나하나 예전에는 옮겨 적었는데 그럴 필요가 이제 없잖아요. 아마 품이 3분의 1쯤은 훅 덜어졌죠. 사건에서 리서치할 때도 그렇고 영상 작업할 때도 그렇고 저의 손과 발이 되어주는 기능입니다. 그 다음이 이제 리콜 기능. 이건 이번에 제가 새롭게 친해진 기능입니다. 여러분, 제 옆에는 항상 굉장히 많은 정보들이 숨쉬고 있거든요. 이렇게 뭐 본 업무 볼 때야 말할 것도 없고 여러분께 인스타나 유튜브로 정보 제공해드리는 경우가 많잖아요. 근데 그 중에 80%는 물건을 보면 기억이 나요. 근데 솔직히 말씀드리면 그 중에 20%는 기억이 가물가물할 때가 많습니다. 그때 이제 정확한 브랜드나 제품명은 기억이 안 나더라도 예를 들어 숫자만 기억날 때 그 당시 업무 메모를 찾을 수도 있고요. 대화를 기억할 때 이렇게 단어를 입력하면요, 장면이 특정됩니다. 링크가 바로 연동이 되어서 사이트로 바로 접속도 가능합니다. 여러분, 제가 이렇게 부족한 지식으로 심지어 구두로 설명드리고 있는데 그럼에도 좀 충분히 쉬워 보이지 않나요? 제가 솔직히 과학기술과는 친하진 않은데 제가 쓸 줄 아는 기능이다 하면 여러분들은 분명히 더 잘 사용하실 겁니다. 제가 5년이라는 긴 기간 동안 잘 사용해왔고 또 앞으로 이변이 없는 한 아마 10년은 전 서비스로 계속 쭉 갈 것 같아요. 제 주변 변호사님들이나 저랑 친한 뭐 동기, 선배들도 한 80% 이상은 이제 이 서비스를 사용하고 있는 것 같고, 제가 디자인이나 뭐 포토 쪽은 잘 몰라서 단원이 좀 어렵지만 그런 노트북이 될 겁니다. 정말 추천드립니다. 이제 남은 업무 보고 밥 먹으러 나가봐야죠. 벌써 7시가 넘었습니다. 하하. 엄청 깜깜하고 별이 엄청 잘 보인다. 헉, 여러분 보여요? 이게 다 별이야. 구름도 있고 별도 많고. 가로등이 있긴 한데 어둠이 가로등을 집어삼킵니다. 지금 회는 포장 주문해놨고요. 제가 원래 좋아하는 곳이 있는데 너무 안 보일 것 같다. 요즘 물건이 많이 안 들어와서 포장도 안 된대요. 포장이 괜찮은 집이 하나 있어서 여기에 주문을 해뒀습니다. 와인바인데 거기 사장님이 감도가 진짜 좋으세요. 그래서 작은 제작 상품 같은 것들을 판매를 하시는데 모자 같은 게 핏이 너무 예쁘고 귀엽거든요. 엄청 어둡네요. 안 보이죠, 여러분? 와, 진짜 귀엽다. 너무 슬리퍼가 아래 있었나? 너무 슬리퍼 귀엽다. 너무 예쁜데? 보르고. 이거 너무 귀여워. 아, 뭐 살까? 사고 싶네, 하나. 사장님, 요거 재고 있어요? 네, 있어요. 이거 하나 할게요, 같이. 너무 예쁘게 써주셔가지고. 아, 그 분홍색이요? 저 ATC 모자 그래도 3개 있던 것 같은데? 네, 3개 있을걸요? 아유, 감사합니다. 전 사장님 픽 보고 사요. 다들 오셨어요? 아, 자주 올게요. 이게 맞아요. 겨울도 와, 진짜 예쁘다. 지고 계시던 거 하나 주시고 하나 또 챙겨주시고. 가자. 고객님, 전화기를 챙기. 차갑게. 두 사람이 온 것 같네요.
짜란! 여러분, 오늘 저의 한상입니다. 회는 먹다가 남으면 이제 물회로 먹으면 돼요. 저 와인 지금 보통이 아닙니다. 잘 먹겠습니다. 향이 너무 좋더라고요. 처음 먹어보는 와인인데. 오! 이거 회랑 장난 아니겠는데? 이건 지느러미. 너무 맛있다. 방어. 여기는 회를 두꺼운데 잘게 썰어주시네. 광어 2개, 마늘 하나, 고추도 하나 넣어볼게요. 와사비 조금. 회가 진짜 꼬득꼬득해요. 서울에서 먹는 거랑 확실히 달라. 여러분, 돈가스 김밥의 단면은 이렇게 생겼습니다. 이 리치한 맛이에요. 와, 맛있게. 덮어줘. 이 세트가 38,000원이면 진짜 괜찮은데요? 여러분, 제가 기존에 사용하던 모델이 서피스 A 프로라고 말씀드렸잖아요. 얘는 이렇게 조금 놔두고 나가도 배터리가 굉장히 잘 닳거든요. 오늘 제가 강릉 출발하기 전에도 노트북을 사용을 했고, 강릉 도착해서도 아까 일하면서 조금 충전한 게 전부란 말이에요. 근데 일단 충전이 엄청 빨리 됐고, 그리고 그때부터 계속 켜놨는데 지금 배터리가 안 닳았습니다. 와, 이 정도 이제 작업하면 발열이 있어야 되거든요. 제가 기존 모델 사용했을 때 느껴졌던 부분인데 이거 지금 뜨끈한 느낌이 아예 없어요. 제가 이 모델 설명 볼 때 NPU를 활용한다고 했었거든요. 뒤늦게 캐치한 장점이네요. 와, 진짜 신기하다. 내일 일찍 일어나서 할까? 여러분, 저는 작업하다가 이제 밥 먹으러 갑니다. 조식. How did I get so lucky? I die when I look in your eyes, then I come back alive when you touch me. You're the one for me, so here I am to give all I have. I'm in love with you, and you know that it's true. You can always count on me to carry you through. And if you get scared, remember I'll be right there with you. Here's what I'll do. I'm gonna hold you all through the night. I'll lay your head on my chest, baby, and close your eyes. I'm gonna love you. 크리스마스인데? 써볼까요? 우선 레드. 어때요? 여기 모자가 핏이 정말 예뻐요. 오늘 모자 쓸까? 뭐가 나은가요? 뭔가 빨간색이 얼굴이 조금 더 사는 것 같다. 향수는 메모에 인내 뿌리겠습니다. 오늘은
화이트. 잘 쉬었다 갑니다. Always count on me to carry you through. And if you get scared, remember 여러분 부분 진짜 예쁘다. 법원 옆에 검찰청이 있는데 저랑 친한 언니가 거기서 근무하고 있거든요. 2년마다 로테이션이 도는데 언니 이번 임지가 강릉이어가지고 인사하고 좀 점심 안 먹었을 것 같아서 점심을 먹던가 아니면은 커피 한잔 하고 오려고요. 재밌는 게 검찰청사 안에 있는 구내 카페에서 테라노사 원두를 쓴다는 거예요. 그래서 언니가 그게 지금 유일한 자랑거리라고 가보고 싶었던 책방 가서 노트북 작업 좀 하고 시간 좀 남으면 책도 좀 읽고. 바다 언제 보냐? 아직까지 바다 한 번도 못 본 거 바다를 좀 봐야겠다. 근데 전에 강릉 올 때마다 날씨가 안 좋았던 적이 없어요. 그래서 더 좋은 기억인 것 같아요. 언니를 태워야 해서 저기 있나 보다. 언니 카톡 봤어? 봤어? 선물을 가지러 가셨다니 직접 만드셨대 어제. 나 그걸 주차하고 올까? 모르고. 주디 이쪽에 가서 이쪽으로? 살짝 주차해. 알았어 언니. 미안해. 아니야. 여러분 제가 인사를 좀 하고 올 일이 생겨가지고 옷이 너무 이러네. 어떡하냐? 일단 다녀오겠습니다. 무슨 근데 너무 예쁘게 생겼다 애기가. 그 인스타가 엄청 유명해. 완전 인플루언서인데 강아지가? 그래서 자기 밥벌이를 다 하는데. 뭐 어제 좋아해? 뭘 먹었니? 나 어저께 간장게장 간장게장. 먹고 저녁에 회 먹었고. 언니 먹고 싶은 거 생각해봐봐. 지금 다 먹고 싶지. 배고프지? 그럼. 경주 앞두고 의미 없는 다이어트 계속 하고 있어. 의미 없는 건 없어 언니. 다 의미 있을 거야. 빠지지 않는 다이어트요. 근데 지금 엄청 언니 다이어트 아니야? 얼굴에 살이 없는데? 직원분들은 꼭 인사를 너무 하고 싶어 하는데 그래서 내가 인사를 할 수 있지 이러면서. 근데 갑자기 어제 만든 선물을 들고 오시겠다는 거야. 대박이다. 이걸 만드신 거야? 그러니까 집에서 이런 거 만드시는 게 취미신가 봐. 근데 강릉 사람 다재다능하다. 그러니까 뭐 딱히 할 게 없어서 그렇지. 진짜 그걸 엄청 막 만들고. 너무 귀여워. 감동이네. 어디에서 샀어? 바닷가에 살아볼까 이런 마음으로. 언니 이게 다 똑같나 봐. 나 퇴사할 때 그때 강릉에서 에어비앤비 한다고 막 까불다가 내려와가지고 아예 다 알아봤잖아 집까지. 진짜? 마지막에 정신줄 잡고 다시 취직하고 그래서. 그래 맞아. 바다 쪽으로 갈까? 피자 좋아. 먹을래? 화덕 피자 좋아하니? 나 좋아하지요. 난 좋아해. 언니 입에 맞으면 내 입에도 맞겠지. 오 디디? 응. 너무 좋다. 와 오늘 바다 진짜 이쁘다. 잘라주세요. 이런 거 잘 못 자르는 거 알지? 알지. 또 잡았어. 이게 뭐라고 언니? 파스트라미 메스. 근데 뭔가 엄청 되게 고급진 와퍼 맛이야. that smile was a miracle in my world of confusion. Oh, I fell in an instant, took but moments to see that she was all I need. Eyes shining like noonday sun to bring sunlight when this world didn't have. 드디어 바다를 보러 갑니다. 바다를 보고 동화가든 가서 짬뽕 순두부를 먹고 가려다가 제가 안목해변 근처 강릉 핫센터에 좋아하는 횟집이 있거든요. 블로그에서도 한번 보여드린 적이 있는데 거기 자연산회가 맛있어서 포장해서 올라가는 길에 본가 가서 엄마랑 아빠랑 동생들이랑 먹으려고요. 동화가든도 먹고 싶은데 고민을 많이 했으니까 진짜 제가 드디어 강릉의 바다를 보여드릴게요.
that she was all I need. Yes, she was. 너무 좋은데 너무 춥다. 제가 이런 모자가 되게 안 어울려서 가급적이면 안 보내고 싶었거든요. That smile was a miracle in my world of confusion. Oh, I fell in an instant. Took but moments to see that she was all. 진짜 추운데 너무 좋아. 하늘 좀 보세요. 너무 예쁘다. 사장님. 안녕하세요. 원래 이쪽 아니었어요? 이쪽 자기가 막 옮겼어. 아 그렇구나. 5명 먹을까? 그러면은 멍게도 전복이고 뭐 문어고 골고루 해드릴 거예요. 진짜 맛있겠다. 칼질을 잘하시면서 뭘 못해, 부장님. 막하는 게 그치? 저는 근데 이런 막회가 좋아요. 그런 거 같아. 막 써는 거. 맛있겠다. 방어가 쓰는데요. 네. 이제 방어를 먹을 때 너무 기름기 엄청 많은 거 있죠? 네. 그거는 일본 거야. 일본 거. 일본 거는 색깔이 하얘면서 기름이 엄청 많아요. 이거 가서 조미기만이면은 묵은지에다 싸졌어요. 네. 잘 알겠지 뭐. 아, 나 올라가다 막 집어먹는 거 아니야? 사장님? 먹지만 안 돼. 포장 다니는데 아마 안 먹을 거야. 못 먹을 거야. 너무 막 달리지 마요. 날씨가 추워서 너무 막 달리면 안 돼. 사장님 아프시면 안 되는데 오래 오셔야 되는데. 무릎. 그러니까 아까 걸으시는 거 보니까 무릎 안 좋으시더라고요. 이제 진짜 해가 다 졌네. 올라갈 때 조금 무섭겠다. These days are running slow. Sunsets and shores far from home. Headlights are shining on the sea. No place on earth I'd rather be. And I could try to just follow the swell, but I'll never find this anywhere else. Been to all those places on the wall, and none come close to this, I'm sure. You try to say the sunrise the same, but tell me, have you ever danced in the rain? And I could try to just follow the swell, but I'll never find this anywhere.